ให้พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางหวยลาวพัฒนาพี่น้องเนาะ สำหรับเลขวิ่งตัวเดียวเนาะครับเนาะ เบิ่งนำกันเนาะพี่น้องเนาะ วิ่งตัวเดียวเนาะ งวดวันที่ 18 เดือนมีนา 69 เนาะครับเนาะ สำหรับวิ่งตัวเดียวเด้อพี่น้องเด้อ ให้วิ่ง 2 เนาะครับเนาะ มาเบิ่งผลมันออกนำกันบัดนี้ ผลมันออกเนาะพี่น้องเนาะ ข้างบน 329 เนาะ ข้างล่างออก 43 วิ่ง 2 เนาะพี่น้องเนาะ นี่ข้างล่างออก 43 ข้างบน 49 เนาะ ก็ถือว่าปังเนาะพี่น้อง ก็เข้าที่ตัวเจาะเนาะครับเนาะ นี่ 29 ตรงๆ เลยเนาะพี่น้องเนาะ นี่ 29 แบบบ่ต้องกลับเลยเนาะ สำหรับเลขรูดเอาเนาะพี่น้องเนาะ ก็ถือว่าปังเนาะพี่น้อง เพราะฉะนั้นก็ไปกันต่อเด้อพี่น้องเด้อ ไผปังก็ดีใจนำเนาะพี่น้องเนาะ ก่อนสิไปรับชมแนวทางก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ หรือว่าให้กำลังใจบ่าวภูมิก็ได้เนาะพี่น้องเนาะ นี่เนาะ ตามต่อเนาะพี่น้อง เพราะว่าทางช่องก็บ่มีรายได้ดอกพี่น้อง แต่ว่าบ่าวก็อยากลงแนวทางให้พี่น้องเบิ่งเนาะพี่น้องเนาะ ก็แล้วแต่ FC เฮาเนาะพี่น้องเนาะ สิเลี้ยงกาฟงกาแฟบ่าวภูมิกันเนาะ บ่าวภูมิก็บ่ได้ว่าเนาะพี่น้อง เดือน 20 มีนา 69 เนาะ สำหรับหวยลาวพัฒนาเด้อพี่น้องเด้อ ลาวพัฒนา รูดตัวเดียวเด้อพี่น้อง อันนี้คือรูดตัวเดียวนะครับเนาะ สายรูดสายวิ่งก็อย่าพลาดเด้อพี่น้องเด้อ สำหรับงวดนี้เนาะ บ่าวให้รูดตัวเดียวเนาะ สำหรับเลขรูดสิได้รูดตัวใดเนาะพี่น้อง มันออกเมื่อคืนนี่เนาะ มันออกเมื่อคืนนี่ 50 43 29 นี่เนาะพี่น้อง 50 43 29 สำหรับรูดตัวเดียวเนาะ บ่าวให้รูด ลางเทื่อที่พี่น้องอาจสิบ่มักบ่คือกันก็ได้เด้อพี่น้องเด้อ สำหรับงวดวันที่ 20 เนาะ ให้รูดตัวนี้เด้อพี่น้อง บ่าวให้รูด 0 เนาะพี่น้องเนาะ ไปที่ 0 เนาะ ส่วนตัวรองก็คือ 1 เนาะ แต่ว่าบ่าวก็สิจับให้แต่ 0 เนาะพี่น้องเนาะ 1 บ่ได้จับให้เด้อพี่น้อง นะ ถ้า 0 มาสิมี 0 นะพี่น้อง 01 เนาะ 02 06 07 08 09 นี่เด้อพี่น้อง ถ้า 0 มาเนาะครับเนาะ สำหรับชุด 3 ตัวเนาะพี่น้องเนาะ ให้ 2 คู่เด้อพี่น้อง ชุด 3 ตัว 802 กับ 571 เนาะ อันนี้คือชุด 3 ตัวแล้วพี่น้อง ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ ตัวเลขก็เป็นเพียงแนวทางเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงเท่านี้เด้อพี่น้องเด้อ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ